আমরার দেশো কিছু কিছু মানষর তিলাওয়াত হুনলে গরু একটাও গুয়ালাত অইতো। ইতা হুনস কইতো নে রে ভাই, বুলে মিটিং মিছিলো তুড়াতুড়ি হুনি। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির। ইরে বাবা, তার বাবার বানাইল কিন্তু। কুল্লু নাফসিন যায়িকাতুল মাউত। কি পড়া দিছে? মাত বুঝরা নি? বুঝিয়া রাখইন জানো। এর বাদে কিতা? ওয়া আ'আদ্দা লাহুম আযাবাম মুহিনা। আল্লায় কইন, ইতার উপরে এর বাদে রইছে অপমানজনক, বেইজ্জতিমূলক শাস্তি। নাউজুবিল্লাহ কইতা না? নাউজুবিল্লাহ। খালি শাস্তি না, দুজখর শাস্তি না খালি। শাস্তি তো শাস্তি, লগে বেইজ্জতি। লগে কিতা? কউক্কা, লগে কিতা? ও ভাই, বেইজ্জতির শাস্তি বড় মারাত্মক। হাশরর দিন বউত দুজখি অকলে কইবা, "আল্লাহ, দুজখো জ্বালাইলাও রে বা, তে মানষর সামনে বেইজ্জত অন।" ও ভাই, ইতা যেন রেকর্ড করে, টুকরা টুকরা ছাড়বায় নি তুমরা? জি না। আল্লাহ দে টুকরা টুকরা আনসার, শোনা ভাই। আপনার ওয়াজ বেশি টুকরা টুকরা মিলে। ও যেগুনতে টুকরা টুকরা করবা, আল্লাহ তারে দুনিয়াত তো টুকরাইবা, হাশরর দিনও টুকরাইবা। অন কইয়া দি। কারণ আমি বেটা কেউরে কই না রেকর্ড করার লাগি, এর বাদেও যদি করো, দয়া করি টুকরা টুকরা করি না। একজন মানষে যদি একটা বক্তব্য হুনে তে, অন্তত কেউ যদি 2 ঘন্টা মাতিলাম, তুড়া অইলো তো, কিছু অইলো তো, বুঝছইন না হিসাব। জি অয়। শোনা ভাই, এমনি মাতউক্কা। জি অয়। এর ভিতরে দি তো সব জাত মাত তুড়া তুড়া আইছে। জি অয়, আইছে। একবার কিবা এক কথা কিবা এক জোড়া আপনারা আসিলছইন, হে অখান তুলিয়া দিলাইছে। ইতা পারে না। মনো রাখইন জানো, আপনার এক দিনি ভাইর ইজ্জত লইয়া আপনে টানাটানি করবা, আল্লায় আপনার পাওর তলাত ইজ্জতর মাটি রাখতো। জি। কারণ আমার ইলা কুনু সময় উদ্দেশ্য অয় না যে কুনু মানষরে আমি আসাইবার লাগি মাতি। আমার মাতর জো হয়তো সুন্দর না, এর দায় আপনারা মাতে আসিলাইন। হাছা করি কউক্কা, আমি যেখান কইছি একটা কথা উল্টা কউক্কা। জি না। দেই কউক্কা কুনু বেটা। আমরা ঘুমাইতে সময় যেতা করি এখন ইতিহাস নজির অইছে। কত মুসলমানর ফুয়া ঘুমো ঘরো একটা দিন নবী দেখের না, হে ডেইলি খালি লন্ডন আর আমেরিকার বিয়া করে। জি অয়। কও ঘুমান নি না, না? জি অয়, জি অয়। বিয়ান তুবাল্লা হায় দিলা রাম পাইয়া হারাইলা। হেও নাই, বউও নাই। তো আল্লার দোয়াই দিয়া কইয়ার টুকরা টুকরা আনে শুনাওয়াই ন করিস। আল্লায় ভালা রাখুক। আমার ভাই অকল, বন্ধু অকল, হাশরর দিন বউত দুজখি অকলে কইবা, "আল্লাহ, দুজখো দিলাও রে বা, তবুও বেইজ্জত খান করিও না।" কিতা করিও না? মানে বউত মানুষ আছে, দেখইন জানো, ইজ্জতি ঘরর মানুষ, যখন বাচ্চা কুনু বিপদো পড়ি যায়, চুরি ডাকাতির কুনু ঘ্রাণে পাইলায়, তখন অনেক বাপ আছে, তার ইজ্জত ধরি দেয়, গতিকে হার্ট অ্যাটাক করিয়া দিনর ভিতরে বাপ মরি যায়। জি। মাতইন না দেখি। জি। কয় রে, আমার 100 বছরর জিন্দেগি সারা ফাট মাটি করিলিছে। আমার ফুয়া তো চুর অইবার কথা নায় রে, কিন্তু হউ চুরর লগে থাকি থাকি আউগু। না, ঠিক আছে। ইলা বউত মা বাপ মরছে ওই দুনিয়া। জি। কারণ কিতা বুলে, বেইজ্জতি সহ্য করতো পারছে না। শুনা ভাইয়া, এমন কাম দিয়া আল্লারে বেজার করিও না, নবীরে বেজার করিও না, যে কামে আল্লা নবী বেজার অইলে দুনিয়াত তো জিল্লতিত পড়বা, আখেরাতো জিল্লতিত। আইজ তনে দিলর মাঝে রাখউক্কা যে পারলে মানুষর উপকার করমু, তার ক্ষতির চিন্তা দিলর ভিতরে আনতাম করতাম না।